Hello guys, welcome to Edge Vlog। কিতা খবর, সারা আছোনি ভালা? আর আশা করি সব ভালা আছো। থুড়া থুড়া বেমার আছো, কিন্তু জলদি, বহুত জলদি ভালা অই যিবা। আর যত প্রবলেম আছে সব সলভ অই যিবো। আমরা দোয়া করি আপনাইন্তর লাগি, আপনাইন্তে দোয়া করবা আমরার লাগি। কিতার লাগি? আইজকু যুগিজান আমলিপুকুর আইছি, আর আমলিপুকুর আইয়া যে দুখ লাগছে, যেলা অবস্থা ইনোর, বুঝছো নি? মানে কিতা কইতাম আর কি, বরদাস্ত করার কুনু মানে আর কি কুদরত নাই। আর আপনাইন্তরও দেখিয়া বরদাস্ত অইতো না। এর বাদেও মানে আপনাইন হর একজন আইতে পারে না, অথবা আমরার বিদেশ, আউট অফ আসাম অথবা out of India যেরা মানুষ আছইন, এরা মানষে ইতা জাগা দেখবার লাগি বা ইতা এরিয়ার যেতা মানুষ আছইন, হোজাই ডিস্ট্রিক্টর অউক, মানে অল ওভার আসামর যত মানুষ out of India, out of Assam আছইন, এরাও দেখবার লাগি বহুত চেষ্টা করইন। কিন্তু আমরার লোকাল ভিডিও মানে দেখিয়া বা ইতা মাতর একটা ভিডিও দেখলে মানে জজবা আর একটা অয়, বুঝছইন না নি? ওটার লাগি আমি একদম বুঝাইয়া পড়াইয়া একদম আপনাইন্তরে দেখাইবার লাগি চেষ্টা করি। আর যুগিজান আমলিপুকুর ভাই আইছি আমরা, মানে আইছলাম এক জাগাত থুড়া সহায় করবার লাগি, কিন্তু গলত রাস্তা বা আইয়া যুগিজান আমলিপুকুর আওয়া পড়ি গেছে। এর কারণে যে জাগাত ইনো আইছি, আইয়া মানে ইনো একটা দুখ লাগছে দেখিয়া, ওটার লাগি আমি আমার যেরা রাইজ, আমার আবাম, আমার যেরা দর্শক আছইন, এরারে যদি দেখাই না, এই যে দেখিয়া যাইন কি, তে এগু বেইনসাফি অইবো। ওটার লাগি আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করি। আর যেন যুগিজান আমলিপুকুরর অবস্থা, মানে যেবায় দেখবায় ভাই অকল পানি, কিন্তু অইন্য অইন্য জাগাত পানি হুকাই গেছে, ইনো পানি হুকাইবার কুনু নামউ লর না। অউ ডঙ্গর আর কি পানি অইছে, কিতা কইতাম। অউ দেখউক্কা, ই বাজুর একবারে মানে একদম সাগর কে সাগর, আপনাইন্তে দেখতে পাররা রাইজ। আর অত দুখ লাগের, অত দুখ লাগের, কিতা কইতাম। এখন বর্তমানে যে রাস্তা বায় আমরা আটিয়ার, ই রাস্তা ইগু অইছে মানে পাকার রাস্তা, বুঝছইন নি, পিচ, কিন্তু পিচর উপরেদি পানি যার, বুঝছইন নি? তে আমরা ডবকা আমলিপুকুর রাস্তা না নি? তে আমার লগে ইনোর লোকাল কিছু মানুষ আটিতরা বা তারা আইতরা, আমি ভিডিও বানাইয়ার, আর এরা ইনো কিছু চিনা পরিচয় মানুষ আছইন, তারা আমারে দেখিয়া চিনছইন, চিনিয়া বহুত খুশি অইছইন যেন আমি ইনো আইছি বা আমিও যেন তারার লগে মিলবার মৌকা পাইছি, অখান বহুত বহুত শুক্রিয়া। আর আমলিপুকুর রাইজে বহুত মায়া কররা ইনো আওয়ার পরে। আর অউ দেখো, ইনো কিছু মানষে মাছও মাররা, আমরার এক বেটায় মাছ মাররা, মানে মাছও তো কিছু যাইতরা না নি ভাইয়া, বুঝছো না নি? ওটার লাগি কিছু মাছ মারবার একটা জজবা আছে না নি আমরার মানষর মাঝে, ওটার লাগি। জি, জি ভাই, অউ দেখো মাছ মাররা। আচ্ছা, আপনাইন্তে থুড়া থুড়া মাতউক্কা দেই। ইনো কও চাই ভাই, মানে আমরা আপনারার ই জাগাত, আপনারা লোকাল মানুষ তো? অউ অখান নি ঘর? তে আগর বাড়ি না নি? অউ আগর বাড়ি, ইটা তো পানিয়ে ডুবাইল, ডাইরেক্ট সাগরর মাঝে বুঝা যার, বুঝছো নি? অউ দেখউক্কা, কিতার লাগি, জি। আচ্ছা, ও ভাই, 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 ও ভাই। ও আমার এক ভাই আইতরা, মানে, অত একদম অন্তার তো খারাপ অই গেছে তানর ঘর। ভাই, কও চাই আপনার নাম কিতা? থুড়া কইবায় নি? আমার নাম অইলো আনোয়ার হোসেন। 1 মিনিট, কউক্কা। আপনার নাম কিতা? আনোয়ার হোসেন। তো আপনারার ইনো যে পানি, যে অবস্থা দেখিয়ার, আমরা তো আগে তো আর আইছি না, এখন তো বর্তমানে কিছু মনে হয় পানি টান দিলাইছে। জি, এর আগর অবস্থার বিষয়ে থুড়া কইবায় নি? আধা আধি আসলে বর্তমানে তো ঘর তো ভাঙ্গি গেছে গিয়া। দেখা যার তো ইনো বর্তমানে বেড় ছেড় ইতা সারা মানে ডুবাই লাইছিল না নি? ও, ইতা সারা ডুবাই, তো ভাঙ্গি লাইছে একবারে। ভাঙ্গি লাইছে একবারে। ও, ইটা তো ভাঙ্গি লাইছে একবারে। আচ্ছা, ইনো কুনু রিলিফ উলিফ আইছিল নি? রিলিফ তো ইতা আইছে, ইতা আওয়া না আওয়ার সমান অই গেছে গিয়া। কেনে? ইটা তো সরকারর তরফ থাকি কুনু রিলিফ আইছে না নি? ইটা তো 600 গ্রাম, 500 গ্রাম অই যায় নি, ইটা কুন সরকারি রিলিফ আইছে নি? সরকারি রিলিফ আইছে, ইটা 500 গ্রাম, 600 গ্রাম চালু অই যায় নি আমরা। মানে থুড়া থুড়া আইছে না নি? ইটা থুড়া থুড়া অইছে, ইটা অই গেছে। আর এমনে বাইরে আউট যে এরা প্রাইভেটে পাঠিয়েছেন বা মানে আমরা, আপনারা কোন সমষ্টির মানুষ? আমরা তো আমলিপুকুর সমষ্টির মানুষ। না, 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 হোজাই সমষ্টি। হোজাই সমষ্টি। হোজাই সমষ্টি থাকি হোজাইর এমএলএ যে কুনু সাহায্য দিছইন নি? দিছইন, ইটা তো থুড়া থুড়া দিছইন। থুড়া থুড়া মানে হি যেলা পাওয়া লাগে, ইলা পাইছইন না, না নি? জি, জি, জি। আচ্ছা, মানে দুখ পুরা ভরা ভিতরে, বুঝছো না নি? আর আপনাইন্তরে আমি দেখাইবার লাগি চেষ্টা করি, আর রাইজ, অউ দেখউক্কা এখান ঘর। অউ দেখরায় নি, দেখ, একবারে ইখান তো, এখন তো বর্তমানে পানি টান দিছে, পানি টান দেওয়ার যদি অতখান থাকে, কিন্তু ইখান যে সময় পানি পুরা ফুল আছিল, তখন তো আমি কইয়ার মানে ই ঘরর আধা আধিত পানি আছিল। তে রাইজ, আপনাইন্তে দেখতে পাররায়, আর আইজকু ভিডিওটা অইছে দুঃখর, কিন্তু দেখিয়া বরদাস্ত না কিতার লাগি, ওটার লাগি আমি থুড়া আর কি আপনাইন্তরে দেখাইবার লাগি থুড়া চেষ্টা করছি। আর আশা করি মানে আপনারা সব ভালা আছইন, আর যেরা বিপদগ্রস্ত মানুষ এরার লগে, মানে আপনারা সারায় দোয়া করবা, আমরাও দোয়া করমু, আর আপনারা আমরার লাগি দোয়া করবা। আর যদি আপনাইন্তে ইনো বর্তমানে যেতা মানুষ আছইন আর কি একদম অস্তিত্ব খারাপ, যদি রাইজ আপনারার মাঝে কেউ ইলা মানুষ আছইন যেন দয়ালু মানুষ অথবা সরকার প্রশাসন তরফ থাকি যদি আপনারা দিতে চাইন, তে আপনারা ও আমলিপুকুর লইয়া আউক্কা, যেগু ডবকা আমলিপুকুরর যেগু রাস্তা, ডবকা আমলিপুকুর রাস্তা না নি গু? অউ রাস্তার ইবাজুর মানষর অবস্থা মানে বহুত খারাপ, বহুত খারাপ, বুঝছো নি? ওটার লাগি রাইজ, আমি আশা করি আপনাইন্তর বহুত দয়ালুমান মানুষ আছইন আমরার মাঝে, এরায় কমসে কম থুড়া থুড়াও বালা যদি ফাটাইন, তে এরা মানষর বহুত সাহায্য অইবো। আর হউ দেখো নাওদি মানষে মানে কিতা কররা আল্লায় জানইন, ইবাজু আর আমি কইতাম পারি না। আর আশা করি মানে আপনাইন্তে ভিডিওটা শেয়ার মারিয়া হর এক দয়ালু মানুষ পর্যন্ত পৌঁছাইবা। গতিকে রাইজ, আর এখন বর্তমানে আইজকুর ভিডিও অতখানউ। আসসালামু আলাইকুম, জয় আই অসম।